各位聽眾，歡迎咱來到今日福建的節目。一邊路雨，一大雨，個鬼蛋。一個禮拜，喂 studio 內面個有八隻龜。喂，後尾而家就人啊，知道，唔是學人蝦嘅啊。佢哋話昂波尿尿。啊，住拍子啊，大粒頭。唔是啊。你頭先有我做啊，而家唔是話。住嚟，頭先。Me, sorry. แล้วก็องเต้ป้าป้าน่ะตอนนี้เป็นแต่ไม่จริงกะเององเต้ป้าป้าใหม่你講啊，講成日估嘅時候咧，講。我都冇聽到鬼字。แล้วก็อาหารวันนี้แล้วก็เองก็เดียววันนี้ Hello， 大家好，我咪做鬼聲啦，我冇嘗試鬼。แล้วก็กุยมันสิกุยกันแล้วมันสิบ่สิสังกัดกันสิกุยอ่ะแล้วก็ยาวบินฮวนเอง又變鬼多啲知啊你啊！ยาวโลกุยสิ 又老鬼我都知啊，我哋我。แล้วก็ตัวเล็บเท้าฮวนเองแล้วก็ออแปะกี้ฮวนเอง Hello. ออแปะกี้กับเองก็เดียวไม่ใช่ออแปะกี้กับตัวเล็บเท้า是到底 Skype เข้าไปงามแล้วโอเค這個禮拜อันนี้จริงๆ冇對哪一個應該點就拍時間啦，應該點就走完啦。OK，阿涵來為你幾個事，點解你冇咪聽講到？冇誒，冇想到誒。切，安尼幾日你個冇想到啊？冇，我係 stop 冇了。你 stop 冇了，就俾其他姐你有幾個位啦。OK 啦，鬼真係鬼又冇啦，佢話迄款haunted house 嘅愛講喎。好，你講過，你講過。你嗰頂唔是有一個 haunted house 嘅，喺 First World Hotel 迄邊嘅。我人考了 UBSR 就去迄款畢業旅行咯，就去咯。然後我人就去迄個 haunted house 咯。然後我人入去內面嘅時候，我人唔知安怎出喎，就迄個鬼啊，就伊鬼是安怎？伊鬼是人穿衫下路啦。穿衫嚇我人嚟咯，我就會幫 exit 問啊。你知道該講話？是咯，伊就記好我人，我 OK， 我就記了嗬，記了。伊第一後尾鬼啊，上個是 Jason Voorhees 是唔是啥物啊？夾了一個 chainsaw 嗰陣，就對我啦，對家白嚟 exhibit 去喎。然後伊講話嚇，伊呢啦，達到乜 exhibit 上，嗱對啲，那伊人係鬼有 communication 嘅，有 walkie-talkie 嘅。哦，我以為知啦。乜鬼？自己講話，係嘛？我頭先是右邊嚟頂喂，我頭先未記開咧live broadcast 啲 Skype， 我呢個開 start 咧個開，但未記攞摸上正面嘅做數。แล้ว你看咯？即係嗰個屌我白機 Yes. 白機你過嚟係你啊嚇？你過嚟佢係啱啊？嚇 OK， 我白機冇幾個數嘅嚇，我白機。我講咗 last time。你講一個呢？你寫下嘅事呢？佢啲朋友去處啊？我冇。你相信鬼哦？你相信鬼哦？你成日應該點？你冇應該點？你冇相信，伊冇相信鬼喎？我白機。我冇相信啊 ，because 唔知啊，唔捌看咧。Actually for that one time, but then maybe that was overreaction from Gina, teenagers.
唔知 just scare ourselves but 我唔捌 experience so maybe 你捌聽人講咧 yeah 我捌聽啦 but 無我 just 講 rubbish or rubbish 你成日講有成日家己朋友甲你講嘅幾個事呢我嘛是家己慢慢 experience 過我有一個 friend 講伊捌看到鬼現在看 but 到 then 到底阿毛係 it's so sangat predictable sangat like as though from other people's story so 我講 maybe is he just telling me a story from other people's story you know because 你相關呢 sort of like exorcist type so I think that for myself what's he some people like to tell you a story that he just make up 按照講啦 he just 家己講啦 just to make it exciting you know so I 無相信啦 you know some people just like to 講啦 because I don't know 你講下伊個事情咋伊講伊去即個伊聽人 that this lady 有接鬼 and then 伊去迄個厝 the lady is stomach 真係 bloated 胖紅白多胖啦OK 我問你這是到底 Malaysia 是還是到來美國啊 Malaysia 基本我 nobody 講嗰啲個數啦แล้วอียัง有叫迄個保姆OK 還哪嚟好了朋友伊還哪嚟 yeah and then 迄個查某 like all you know frothing 伊出配yeah okay and then you know screaming and jang like that you know and then ยังtake 迄個水 and then take 迄個 needles like 尖伊個 stomach you know 伊個尖吐伊不到I was like aduh no wonder 伊這樣啦because 你吐伊嘛 you know but then แล้ว吐伊是水轉出來嘅啦，係 fountain 啊伊幫伊迄個 man 幫伊 hand on 伊 stomach and then 講上個 take something out of 迄個 stomach 你知道伊手係到底伊不到位啊伊念經啊แล้ว成個伊手咧係裂出來伊 pull something out of 伊 stomach and then 迄個物件是上個毛有 blood but then 我有看迄個 documentaries 人講that 即兩個咧是騙 you know because he put the thing already in yeah so 我無相信啦 but then 伊講 it sound better when she's telling the story 大粒頭你個窗開Oh, sorry. 哎呦，窗開咁別使啊！窗開會使咪？你先窗開自己 microphone 啊，調伊咪淡薄，因為唔係嘛？你貴啊，成日貴。成日貴。sound effects。大粒頭。你到底美國呢？佢有聽人講鬼物件未啊？冇啦。冇人講咗隻 totally。即係 private 我甲你講。唔係，你嚟左邊咧學嘅，你都講埋嚟話，講我立你啊。特別貴冇人講得啦。講你講我聽，你咪插咗特行講埋份自己講嘅事啦，左邊咧學嘅嚟就別貴。嚟講係咪？你是更經驗定係咩物件？唔是貴係咩物件？我有時唔知 this is 正嘅啦，我有時後面嘅是真係 strange 都是。真係 strange。我到啲 Boston 嘅時，我有時困喺後面。You know 有陣時伊嘅 dreams you can interact with 啊。你會成啊？call me. So the strange part is what interact is 我拄到一個 Red Indian 啊，伊成個So okay,講 eventually I get the 我解 converse 啊，因為 dream 啊，你解拍殼那 eventually I kind of get a feeling that 伊上個就是一邊嘅地主講嘅呢。
特別I don't know whether 這個就是驚嘅啦 ，because it's a dream 呢。哈，特別我你冇大家都冇聽過成個學生啊，等於啊人有人講啊 myth 啊，上面咪講話鬼咩都冇聽。你個咧別有個啦，你個咧。冇一隻，我嗰陣時看到毛毛菇嚟啊。但是正式咧，就是毛毛菇啦，這邊嘅降頭啊？我講嘅是對着這邊正式不好嘅，就是太行頭啊嘛。哦，對啊，你要去 following 才能的。But 我現在我 mute 掉了啦。冇，你沒有 mute， 你沒有 mute， 啊，你冇 mute。哦，我可以聽到你個冇 mute 個。冇 mute 是 mute 了咩？冇，我聽到你個了。在聽你講話。我剛剛聽到你講。แล้วน่ะเอาไว้เองก็รู้ว่าตอนที่เองก็ในจีนี้ตอนที่เองก็ที่กุยก็สู่กับมาเลเซียกุยก็สู่มีบ่相哈咪無相啊！邊嘅人較無安尼印象先鬼，一個 skeptical， 哈，伊 question him。Asian 嘅人成個長人個嘅人啊，個煩啊，伊人細漢個大漢，伊人成個。normal 較關係上個鬼嘅物件，有物件有蝦米問題呢？伊就是講鬼啊，伊就是講鬼了哈。這邊嘅人較成個唔知啦，伊人較無咁嘅印象是鬼嘅，特別真正來咯，真正別想個平常嘅物件個鬼嘅。特別我去嘅學啊，咱頭先來英國時去嘅學啊，伊個學堂嘅厝真正大厝，真正舊嘅咯。國家厝呢特勁嘅。成個一辣空嘅泥起嘅厝，真正舊嘅。所以佢哋厝啊，伊人講真正濟貴嘅。然後人伊個厝啊要做學嘅時，伊個頂擺嘅人人買厝啊，伊人講啊，伊是 devil worshipper 嚟，所以伊人講那邊拜鬼伊拜鬼嘅，所以伊人講其實是拜啦，伊人講有蝦米伊人講有蝦米房間，有蝦米房間較垃圾啦，伊人用伊個房間去拜鬼嘅。你有看到人畫咧啥咧pentagram 啊 pentagram 喎？哈，我係自個嘅dormitory，伊人講係你房間真係垃圾，內邊有伊人，你若是掉起伊個荷卡板啦，你會看到成個燒掉หุ่นpentagram 係หุ่น pentagram 是個尖個格，唔是個嚇個格車，個格車個格車，沙哩攞嚟 triangle 合起來啦。唔是，攞嚟 triangle 合起來是辣尖啦。呢就是一個十個一個啊！呢是伊康咧，就係個格嘅車啦，個尖。我哋新疆哦，之前新疆裏面咩？大面，裏面咩？大面嚟。Hello，你是咩？裏面咩？你新疆係？頭一擺來嚇？裏面咩？聽到真明，你對到啲咯，馬來西亞。我到第一波。哦，歡迎，頭一擺來。有鬼啊明？我到幾多學校？到幾多學校報嘅有，來。我問你咩名？我名？叫我奧迪都。我啲都，搞，我啲都，你聽邊個嘅樂歌啊？我拍攝咯，我聽真濟年咯。哦，你估你幾日 join？ usually 拜六我有 program and 有 dinner or something。哦，你未參啦，特別你聽啦，你聽頂到就介紹你聽，頭先聽是。
I think maybe about 1 year after we start tasting, then I saw it in the newspaper. Oh, Tosta so from that time, I think yes. The chair so from then, 都聽起啦。呢個 John，呢成大粒頭嘅聲咯。冇，你講住，你講我哋都成個大粒頭嘅聲，冇啦。我哋都成大粒頭嘅聲。大粒頭嚟講話看看，哎哥，落啦。แล้วโอเคแล้ว你當然是到一波做工還是你平常時到邊嚟還是點樣？我平時是到邊嚟嘅，but this weekend 我有workshop。一波 so that's why I had to stay over here over the weekend。你到邊嚟到幾個？我到拜了巴斯。我不記得喎，你去食你吹落地哦。對。那我拜了巴斯，我自己未吹落地啊。有咩？哎呦，唔知個有啊，當然，我係記住呢個錯我奇怪。แล้วก็有個我諗過一個感謝個歡迎啊歡迎。not sure。歡迎，我個有另外一個老椒澳洲比歡迎，澳洲比把你來揾。Hello， 大家好。澳洲比你對啊未？我冇得到丹麥。哦。呀。定住你對馬來西亞唔是？嚇對。識個了。Kita mau gu lo, nah cici gu. Lu có tới là bà lăng à? Có tới là ta cha gu go. Đi con khà tán dễ. Cầm phui. Hà tiêu wa khởi tới lu tụt tiền để chạy rồi mày. Thằng cái chuyện gì con khà vậy à? Chú bí là lý con khà. Ok là đó là con quý có sự chú bí là sao tin mà để xem tôi được quý à? Bố là chả bác sao anh thì cái tu quý. Ê, nóจะเป็นนักเก็ตกักกี้แต่ไม่ตู้ค่ะเจ๊กุ้ยดัมเบิล please แล้วก็講อูล่幫到 Canada 做緊是อูล่講 Canada 做緊嘅啦我ลอง講聲OK 我咪我哋都咧如果講是講你 travel 你自己到只自己 hotel 乜嘢嘛okay so actually just like more to one family story lah. Okay. So what would this one kill Ipo, which is my grandmother sister, older sister lah. Okay. So easy. So easy children die lo. So at the time when she was even passed away, see. So 一家看過戲。一啲啲人咧，似鬼嚇。然後我冇唔知，所以一直被對開。然後拖 I think about 2節，但係可能差不多可能就再講要死啊，或者拖，然後就啲咧，係啊。So แล้วเอาไปเกี่ยวกับหลังไหนเกี่ยวยังพุทธ ritual ล่ะแต่ยังเกี่ยว priest ไหนยังกินสุดเกี่ยวกับฮามี priest นี่是宗教還是辦公什麼Buddhist โอเค Buddhist so the Buddhist priest like chant 嘅就순순히แล้ว my struggle นะ so after that okay because there's a bit of tension between the lady with your daughter-in-law okay so so about 2 weeks after it passed away you see okay then the daughter-in-law about evening 嘅時看到伊appear 可以看。到底伊處嘅。But the thing is like 嗰伊到底你 daughter-in-law 嘅處嘅。我因為大相處哦。OK 相處。大相處。So the about evening 是 appear to the daughter-in-law。but 伊冇 appear as 伊嘅老嘅。The time that you see, but rather appear when
伊甲少年，and 样是就等用呀诶，样就班的啊。哦，这个就成是生龟。放落来了。哦。嚇，把伊生龜放落來嘅了，然後就同我一頓，然後就有影就堆嘅到底。喲，有咩堆菜多啊？冇堆俾掠伊咯。哦。嚇，所以伊的但樣是大的，like the pre-war 嘅 house 啊。嚇。其實我係down嘅嚇，所以就堆 around the kitchen，但是伊就咁樣走去樓梯咯，如果有 first floor 嘛，所以係走去樓梯嘅時，一大的top的樓梯，拄好嘢行就行快，然後就帶佢哋，就算算是我算，然後我買安啲啦嚇，所以講 this old lady 呢就解係冇曉意。收面，อันนั้นว่าไปปาเจเอดอกเตอร์เหรอบัดอีมีเส้นสิสปาเดียวเอซูนี่เหรอโอ้บัดก็จะได้เอซูความเดียวอีบัดเอานี่เอมาได้ขอเดียวแล้วจะกินอะไรความได้สิ after that เอซูความแปรสาจิความจ่อสาจิไม่好哦伊知唔知是唔是伊嘅 mother-in-law 伊知 because 伊是แต่ใต้อีกเขา into the family 是個少年係技工的少年裝啦，哈哦 because actually because I don't know that is because there's a bit of tension between the mother-in-law and the daughter-in-law 所以樣嘅 relationship 是較唔好嘅即係成日講冇法 just stay under the same roof แล้วอันต่อยจะได้ละแล้วthe even before he passed away the wife อีโปต usually อีบางทีเย่ชู then the wife อีโปต always the 講your daughter-in-law จะ做อีอันจะ做อีอีเรา講ของ my grandmother 聽ในคอนเนาะแล้วอี死鬼咧是個頭髮都係瘦嘅啦，特別個 miss 個瘦的一件。對，我唔到咪日頭髮瘦人啊！啊，靜住啊！喺冇笑人時就日頭髮瘦。I do recall something. 講咁樣嚟。Kucha, when we're young, in Malaysia, a lot of Halekui stories coming out of like, there's two. One is Japanese soldiers who lang batao. Japanese兵嘅行咗講下。Because one of the big houses walang tua on Old Klang Road was supposedly Japanese where they Old Klang Road torture. It torture Malaysians or something. And so that was a story that young like whoever kun hoping that in the morning the ghost take a body out to the yard or to place you somewhere else. 你有講緊話你講 try 講嘅話 help 你 Okay yang take hale body 辛苦所以你是講你鬼會拖你出去，到你厝會拖你出去個卡。And then you don't know 啦。你唔知啦。How do you say that? 你唔知。你唔知。And then like when you wake up in the morning, you see look in the yard. 你請到啲個口係你。Yeah. That one 我捌聽過 from my mother a friend is he work有係 dog canal. And then there's another one where very famous when I was a kid, tinyakiaki bathrooms in the theater. 就係經替代浸板。Because they always say like ghosts in the toilet, gonna drag you inside the toilet bowl. So what's the hands here? 你知你我係把線上線嘅咧。嚇！你把上線啊，閒？我去帶冇可能去 toilet 嘅。哦。你去咧落地八卦邊啊，咪辦啊！係得攞，
我捌聽過，我想咱迄代，我想就人啊，講伊去洗手啊，變過來看到一人到底迄個無幫助啊，變過來看到你洗手盆裡後，伊面無面的，伊面布布呢。叫我什麼你捌講過啊？唔知到底到落迄代。隻股啊，哈，隻股啊。Yeah, that was when we were young, going to school and then 關呢？看 movie kalau kia lah. He toilet going together, 3 girls squeeze inside cubicle. 死你對嚟，有死你對嚟。殺你件事你對嚟啊！喲。你大媽應該當你講 something 係嘛？你講你厝，你係你老厝啊？佢未留住。你講你 building 入邊？我早期我細漢時期，我咧是伊人拜鬼啦。然後伊有一個大花園啊，伊大花園啊有一個像個一個大間像個 chapel 咧，你看特別唔是 chapel 來，你知啦，古早阿無人啊，那是大啲大厝，有一個大嘅花園啊，伊人愛去像個做水嘅厝呢，唔是正嘅厝來啦，伊人做阿無話咧，伊人叫 folly。伊人起一個厝像個做水爾啦，特別即人啊起一個厝像個紅高長嘅厝，特別真正細間爾啦。然後人講啊，係個間啊，伊人用嚟做伊個 black mass。black mass 啊！特別你看那邊啊，伊個大幫啲那邊伊個間啊，伊個厝頂啊，伊人用腰嘅骨啊，搖嘅骨，伊人係搖嘅骨，正面嘅，真真自己就是啦。哦，有鬼無鬼啦，無臭啊！你看到你物件就自己自己哈。我朋友講了看到鬼啊，我都無看到。你朋友看到鬼，怎看到？人到細漢嘅時候，頭出嘅時，佢特別困嘅時啊，人頭出啦。去做啲嘢。我問你細漢都冇相信鬼啊？細漢時都冇相信。我細漢時有啦，我細漢時相信鬼啦，特別我冇看到係咪？我冇看到。你究竟幾時冇相信呢？你是唔是上 disappointed 了先冇相信鬼嘅東西？disappointed 啦。小姑冇睇過啊，試埋一下。應該當小姑冇看到鬼起行嘅石聖地買上線嘅。頂到青椒咪是捌讀冊外國讀冊嘛？你講我咪經驗到外國嘅鬼哦。上個英國中講啦，我去有等我說舊真正舊厝嘅好嘅人嘅厝啊。真正大間嘅啊，有一個banquet hall 啦，頂面有成一個 balcony 互伊人 musician 佚佗，互人去 dancing。然後伊邊啊，伊厝嘅邊啊，伊個草坡真正大個，然後佫有 woods 有啥物物件嘅叫。特別啊，我人 senior 我人大去。較細間厝去嘅 estate 嘅位啊，伊 six floor 嘅咧，我講大樓頂兩人共司一間房，兩人共司一間房。我困嘅，我甲我小妹嘅房間一底是 common room 嚟就，有一個 piano 啊，就阿妹來開開個了啊，逐人特別困了，你聽 piano 人佚佗嘅。鳥來啦，鳥白起啦。阿咪，鳥會好佚佗上班嘅 brand new。摩薩鳥，摩薩咯，鳥就是叫摩薩。伊人阿摩囝，無聽到我去學堂了無 entertainment 係咪啊？講甲macam嘅幾個故事。lúc giá trị lắp ở蘋果à, ilang lúc nào thì giá trị lên to, lúc bẻ ở蘋果ở phơi à, hỏi tưởng tượng à, keliling ở蘋果hỏi chỉ để to to téo,
你袂使學伊蘋果嘅皮味咗。你話係蘋果，你 Mary 咩 ？Sorry， 你切迄個皮，切了，迄個鏡，對迄個鏡講過你 Mary 係，唔是啊？無講係咪？你切，你就是個零零，你若是你切卡，伊個蘋果會長長啊。長嘅皮。啊，你白伊個蘋果，時你徛去咧鏡面前啊。你若是切咧蘋果嘅皮，互伊長長起來啊，切到了啊，你看去鏡，你看到迄個面哦，迄個後兜，你若要吹紅嘅面啊，叫朋友。哦。你若是切伊個蘋果嘅皮，若是對嘅，迄個人如果 suppose 結婚甲伊個啊，就會死嘅。我馬上我人去頭。我人好，佢哋點講？我人佚佗 Spirit of the Glass 嘅 video， 我佚佗甲真正重。三擺啊，伊 Reverend Mother 啊，呀，搞了誒 glass， 搞了去燒起來啊，我人啉水用 plastic 嘅拗呢就。plastic 拗幾未來啊？แล้ว用 plastic 嘅拗了無 glass 嘛，所以我人佚佗用斷粒嘢做 video board。特別這是搞了是佚佗啊，囡仔佚佗嚇。你你學等嘅你可能無聽佢講有 haunted 咩係咪？真呀姐，搭間房間有故事誒。I think 這是囡仔大病一下 make up 嘅故事㗎啦，I think。無有誒，伊個 gardener 教我人講誒。哦，嚇，佢聽講個 gardener 講嘅。講迄個是間厝啊，伊好日人啊。依家無整 ，because 啊，伊個一個細漢嘅後生，伊細漢嘅後生白去伊個 musician 嘅 gallery 去 banquet hall， 我去嘅點先，有等嘅 banquet hall 是做 refectory 啦，我人食 breakfast 食 lunch 食 tea supper 去嗰邊，伊個細漢囡仔白去伊個 musician 嘅一個 because 啊，伊 party 嘅點先，伊買困伊頭白去嗰邊。แล้ว一看伊個爹個嘛啲跳舞啊，伊壓落去壓咧，拔刀盤落去，拔刀落來。哦。有意思。after 伊個即細漢囡仔死了啊，伊好夾人嘅家個了啊，看心了伊人賣迄個即個厝，伊賣咧厝了即個皇教嘅離國買去啊，做學堂互我人咯。哦。你攞聽到囡仔嘅聲啊，係？無聽到囡仔嘅聲，特別我人若是有時若是讀冊要考 A level 上，我人去study time 嘅時候去伊 classroom， 直接我人去 library 做 research 啥物啊？8點半9點嘅款啊！離國個了就去樓頂了嘛。存一個也啲個我人嘅，伊無佇，特別我人若是讀冊點啊。你影你成日有一個人講你後尾你變去無半項嘅。耶，誒是英國中啊，走過。囡仔嘅故事有真正濟啦，你有聽嚇？你有等講下？我有等有一個房間是伊收甲了伊拍運動嘅物件甲了。แล้ว有一個大鴨用茶做嘅啦，真正舊嘅，伊個茶本烏嘅食了去。人講啊，有一個年，伊個囡仔佇佚佗 hide and seek， 逃避了就係除啦。了一個囡仔攝撞去，一個囡仔攝撞了，伊人被吹炭，伊了伊人成個伊攝撞去啦。即係我唔知是準還是無影啦，我想。較濟是無影嘅啦，特別人講啊，幾若10年過了啊，了人無去想要去吹啲內邊即個舊嘅鴨啦，人無用互蝦米啦，伊是舊嘅了有別個物件塌起來啲地面了啦，了有一道伊人要修理迄個房間了啊，伊人夾甲了伊會拍運動嘅物件出啊，了吹彈即個開起來有囡仔會骨入面。喲，即個囡仔就是
呢個係唔知嘅事，依頭邊啲那邊咧，然後播出啲咧是阿貝 World War II 嘅事啦，依人真正舊了嘅啦。吹彈依骨頭，到啲啦。骨頭，只是即係你見到頭邊條餅了被走出了，依絲啲那邊嘅餅。這隻 classic 嘢咧，我等嘅鬼告訴你，很好。林林嚟一下，林林。Hello， 大家好。林林會困過啊？阿會。少年路人。啊啦，嚟，教我講你鬼告訴。John 啊，等陣。做咩？rumah panjang冇嚟啊？係咯，冇啊。你去食錢？林林你講你鬼告訴你。我冇喎，我成日入嚟看路人啫嘅。哦，你咪去賭下濟啦，冇啦，個頭嚟講話不到。你咪賭下濟啦，冇話不到個頭講。嗱，我包我冇掉定。哇 ，hello， 林嚟見林。我看到啦。依教我嘅你垃圾頭包起來去 KL， 你到底去到邊度去 KL？ OK。แล้วอาจารย์เจเล่阿伯家係以無幾個數啊？係啦，嗬，嚟未看，你讓我聽下咩幾個數？你幾個爸定當你讀 boarding school 嘛？你 boarding school 聽過幾個數啊？唔捌啦，嗰啲是囡仔嚟。嗰啲是囡仔嚟冇幾。阿哥囡仔第一個數嘅。冇啦，我人冇咪講到故事，講起身上度拍啊！哦，你媽咪你都冇聽到你啷成日等住冇啊？邊就是有傳有幾個這裡打嘛？等住冇啊，真係這幾個物件。你唔是捌聽過講下一間阿咪 loving，聽啊，唔知。係啦，聽啊，哎呀，我講過有安怎樣人都捌講過。adorable 嚇 loving 不啦？佢咪數 adorable 鬼啊！你啱係你本地，安怎 adorable 會掉鬼？冇 ，because 冇人大，人就是人講咧。例如講龜冇人大咧，講。係啦，我上次安尼看啦。除啦是冇人大，龜啦龜去大人講。有啦，我就捌聽，我嘛大擺講啊，那是厝空上久啊，垃圾嘅物件入去伊厝啦。是啊，有影啦是聽嘅咯。爸講咧。呀啦，我那是有女啊，我是買去啊，伊人少理解咧，買去啩。我哋爸講你講一個告訴阿爸你講。我一個朋友啊，伊是大啲一個 Paradise ，Lost Paradise 是到哪裡？你是但係冇啱灣區淡薄呢，伊人嗰邊是屬於是物質定義所在啦。了啊未到迄邊嘅時，有一間咱若是鋪起來 on the left side， 有一間破厝真係大間嘅。了我朋友伊是大較 adorable 是較懸淡薄。所以伊人講迄邊無人敢去住，有幾個。伊是阿摩厝，伊山頂呀，伊是山會使。山會使。哦。了，伊是阿個是番仔厝來啦。了，伊甲我講啦，特別我毋捌看過，我冇聽過。了，聽伊講咧，伊講女人若是無相信呢，女人使去困。了，你會困。你不去啦？我冇，我唔去，我唔敢去。了，伊講伊人有人去困，馬仔起來是佇外口了。哦，那什麼字講啊？成個咧。了，我白記講。了，人問伊講，你知有蝦米物件？伊講我困嘅時候，我有垃圾有一隻手，摕掉我，特別像個有刺安尼款。磨個了，伊講。了。伊馬仔起來，安怎佇外口，了就是聽到安款嘅故事。了一本嘅 cactus 倒嚟身軀，唔知。你講這是人講人聽，無人大嗬，緊住。無人大，當然無啦，無嘢。踢起啦，踢起啦，破起啦。冇啦，佢哋是老狗嚟數。你喺山頂嘛嚇？老狗 Q 去出。啊啦。冇老狗，所以了無爽咧，伊困嘅時搬車，伊行出去出去外邊啦，了困去，了未記。
係啦，咱本唔知，咱是聽伊講嘅啦。特別我嘅朋友本是有歲聲啦，80歲啦。你人捌聽即個哎呀，得咯啊！講要去 before 加木地拉時，邊有一間成啊 bungalow，唔知係咩？有一間攤水 bungalow 啊，什麼邊啊？然後我知道是我教我嘅 drama 嘅 group 樣去時候，我冇可能故意就是蝦米做我驚啦，本來冇驚啊，就去教時候，伊個jaga啊，伊個咧，伊個jaga嘛，jaga叫咩啊？伊個咧格，係咪叫咩啊 ？caretaker 啊 ，caretaker，伊 caretaker 哦，嚟叫我人一我嘅 leader 啦，我做咧較大漢嘅吼，叫人去，然後。可以一撮嘅香，然後佢擺到啲絲講咧，然後擺喺絲講咧，拆咗我看，冇佢真係長嘅，變咗冇驚啊，變咗驚起就。然後我哋鐵頭見，鐵頭個一半就搞掉嘅時候，砰冇電哦，佢驚，哇！我覺得驚，講覺得一堆都在吱咗，哎呀，介好笑咧，講啊，最有成個 weapon 嘅呢，然後佢 protect 講 in case 什麼啲之類拍槍王嘅什麼啊。咁เรา去吹第一厲害嘅這個 weapon 係咩啫？槍嗎？我咁樣一人到自己嘅槍嗎？然後後尾出去 investigate，然後後尾出去 investigate 咯，你看導航你看邊嘅，嘅 torchlight 去看，然後伊人講伊嘅這個一啲叫咩跳嘅咧。你開啲走去吹開啲去開到對好玩，伊個 trip 伊個 circuit 啊，特別冇看到啦，冇看到幾啊，特別我驚冇咯。你講阿勁真一隻，哦呀，你講嘅阿勁，等我講我聽，你後面把聲你告訴我。冇啦，就是你講嘅，但係你講嘅你啊，成個阿伯蚊你款嘅嘛。呀，等我會。有我聽過伊人講，就是你大阿勁啊，我聽過真一隻人講阿勁真一隻。哦，特別伊嗰邊隻爽嘅是講我後尾冇電了哦，我驚 because 伊嗰邊隻字伊細細房間㗎啦嘛，然後有名稱嘅咧，然後打即時成個仲未可能去bungalow stay 係嘛。我佢幾隻人去困啦，我較早去困啦，都估我個唔敢，講日日到啲個口會坐，我驚。就幾隻人咧，藤啊咧，一查藤啊時咧，伊落地咧開出去了，有佢哋鐵棒安尼款嘢咋。แล้ว我到底名稱嘅安尼冚掉，我唔敢開嘛，所以就冚掉，到底邊個驚講邊一個好個聽到聲，我唔敢。其他嘅叫冇聽到啦，是講驚。兩個係咪 bungalow stay 幾個數？星期三咯，啲啲。好啦，星期三大佬講有嘅咋。好啦。星期三得一間。得間有啊，差唔多。你白食嘅 bungalow 就大間嘅，然後頭頂有隻草坡嘅咯。我知咗。我唔知叫咩名啊，定係我去。哦，講到這裡 cable car，你這裡 cable car 看。伊面前伊草坡面前有兩層嘅啫，出去外面那個樓梯個一層嘅。你捌去過啊？我細漢嘅時陣，大擺我人大August holiday 我人去好邊嘅。哦，我知是有一個拿球條呢。是拿球條，你捌去過？我去過一擺呢。你有看到？看是看無啦，特別伊人困嘅半暝時就是一大堆人嘛，然後房間無電咯。哦，有人是舊嘅 building 有可能咩？特別然後就是人落沙嘅時，感覺到寫是零件寫對了人啊，後尾了都好過落雨嘅嘛。個零陰啫。個落雨啫嘛，然後就是感覺到哇，寫真一大嘅 pressure 大後尾 push 條人安尼款咯。即係對哪位澳洲比？澳洲比對哪位？伊冇點嘛？唔知對哪位？個冇嘢咁樣。你人有捌大啲國民嘅 rest house 冇？得一間。
瓜邦嘅 rest house，有一道在邊個呀？我爸做工和瓜邦嘅啦，伊做工 DJ 嘅嗌，แล้วตัดแต่นี้อีหลัง有伊個 sports day，so sports day ตัดไป有去食烘嘅位啦，有一年人去East Coast 去關丹。去關丹，我關丹有到了真不達，真係水嘅，睇下無間嘅水啦，伊人起間嘅這間嘅厝了，特別頂擺到了真不達是真係無蝦米這厝嘅，有一個瓜邦嘅 rest house，啲伊個海邊有邊，伊個 rest house 有真係這bungalow。大互人去睡了大嘅，人大時啊暗暝有聲佇厝頂嘅，有真正濟聲。然後頭先真正驚啦，特別人去問伊個間嘅工人啊，伊講無啦，是要出來啦。然後有一暝，人聽到伊聲時，人開伊個開，咱甲伊聲大聲時，人開伊開。有呀，伊個鳥鼠啊，真係大隻，成個鳥誒，走嚟走去，邊邊啊？到底厝頂南有個口？伊個厝頂無厝頂板呢，伊個厝頂是你看到伊個茶誒，知無？伊個茶。伊個茶，แล้ว對面個茶就伊個外邊嘅tiles咯，所以 rafters 啦，你無厝頂板呢，所以你看到走嚟走去啊，你會看到伊個鳥鼠走來走去啲茶邊個雞嗰啲個，人第驚嘅是伊個鳥鼠拍下樓伊人，酷嘅事，不多來啊。一個下面嗰啲就係我有出走嚟走去嘅時，伊人直直撈住，等驚伊就跌掉那個面啊！你知有豬喎？多隻個，阿仔唔使驚，看到走阿仔。英國將講嗰份嘅政府嘅 rest house 啊，我頂擺我 partner 啦。伊also 做政府嘅工嘅啊，แล้ว伊個去死嘅。伊講伊去一個 rest house 啊，去Alosta， 唔是 Alosta 坑啊。伊人嗰邊政府嘅 rest house， 伊個門窗，伊唔是講伊個 yoga 是有 spring 嘅啊，伊古早嘅門窗。伊個 spring 是去伊門窗了，伊係夾波嘅 yoga 嘅嘛。夾波係咩？棉花。棉花啦，棉花。安啲你清楚啊？伊古早嘅門窗是，伊門窗嘅殼，伊係伊個 spring 嘅，了伊係伊棉花嘅 yoga。逐間房有攞張嘅門窗啦。伊講伊這人，伊大房間啊，伊暗暝困咋，伊困一隻嘅門窗。伊講半暝呢啊，伊想到面啊咧，伊想講有人入來房間咋。伊開火看無半行了，看火個自己困。兩邊時，伊個房間嘅火家己開咋。伊坐起來看咧門窗去伊邊啊啊，無人特別伊個 yoga 成個有人酸。你講當驚啊？你講將你知是做啊？我唔知。我頂擺我partner 路知是做啦。OK，呀，我知。伊講來看到啊，哇！伊講伊無開撐起來，只係跳起來，伊個衫好跳，開個 back 手嘅衫啦，就外面起個車困名去車嚟。喲驚！頂到時我講過咯，你講係叫講攏去金馬倫嘅事嘅，金馬倫你講伊 driver。困到啲嘢。Islands 啊，你講金馬倫啊？金馬倫啊，
馬倫是咁樣，係咯，有輪仔咩？騎馬輪，騎馬，你唔捌聽過騎馬輪咩？福建話，好聽啊！係啦，騎馬輪係啦，對騎馬輪，你騎馬輪你叫咱老人騎，唔是尋見哪騎個本，還是爸爸等還是媽咪？唔是騎馬輪啊，八行。哦，啊，講，你講數，我未記得。喂，慢啲㗎。有啦，我八講。哦，我人帶囡仔去無？嚇，了去到嗰邊拄好房間，你知安尼坐囡仔去啊？了房間無夠了，了拄好，我人拄好入了，迄個 driver 無房間，了伊講有一個房間我人買用誒，了伊講。你若是愛呢，我互你住啦。啊，了，伊拄好迄個房間就是阮老人住誒房間隔壁呢，你知？哦。特別我人毋知。啊。了，伊互你 driver 去用啦。啊，用。毋那知起來時，driver 無佇迄邊困，佇 bus 內面困。哈。了，我問伊講做咩事？你對蝦米？伊講啊，伊內面啊。做亂未困，伊無講喊物件啦，伊講有物件有人啊，我啲做亂我未困。了，迄個 hotel 嘅人有講，迄個房間呢，我人是 reserve 互伊嘅，迄個幾大嘅，所以伊無互人大啦。伊講，伊若是無險，伊互伊困喺邊咯。插亂呢咧，咪走落去底咯。哎喲，我講。我有咪對啊！我諗個好個就係冇大第二名，我唔係你唔是講我聽到囡仔嘅聲呐？冇啦，我諗唔知，就是講我人伊講啦是個大男人來我就死啊，免困啊，啲隔壁啊，我都未對啊，起車啦，伊個講啦，死啊，到我隔壁 room 了喎，特別我都冇聽半下。我想你聽到囡仔嘅聲。冇。無那用聽到的啦，鬼人講，咱也無得用看到鬼的咋。伊咱行鬼特別人講，那羅馬班長來啊，鬼個個行咱就鬼行啦，人7分，你講咱行3分啦，出到100%啦哦。所以你看，今日人都無看到，你看安尼一人眼看，佢未通聽到。無得用看。我掉沙氣袋數。你沙氣袋，冇啦，咱穿紅色嘅衫咯。啊，我嘛穿紅色衫嘅啫。對，沙氣袋。殺就是台嘅意思，殺氣就是講你鬼氣是 energy 啦，台 kill 嘅 energy 啊，伊個人嘅氣就旺啊，殺氣就。鬼就衰嘅都條人咋，衰鬼啊，冇人講。羅馬班長來啊，羅馬班長歡迎。Hello。羅馬班長來，你咪講講，羅馬班長就驚冇咧。我特麼我錄個聽了呢。嚇，講，來 fresh story， but right it's fresh out of the oven， 嚟咁樣講。我來一幫嘢，個我本身看到古嘢嘛。啊。但係一幫有一幫嘢無看到啊，不如一幫個再看到啊！講個我直直冇幾長咯。哦，講我聽，伊係咪告訴講我聽？因為整一個月伊個 friend 啊。老人啦，伊個冇歸線嘛，了伊話去當啥啦講，鬥下手，去伊個去鬥下手，我喏去坐咩嘛，了後伊個安哥攬面哦，哎呦，了無人教我，因為真激心嘛，伊安哥冇真親啦，恩愛嘅嘛，所以伊個 boss 啊嘛激。了，我係 boyfriend 點關心一樣嘅嘛，所以極時咪頭一個攬我 boyfriend 啦，人講但是無好嘅嗬。哦，我是啊。伊講伊成股 negative power 就唔知，然後伊下到去個看到，了我廚房口嘅隔離奶，樣 just 個在見做長嘅咯，我嗰陣時哋講見做長有鬼喎就驚啦嘛，然後定咗上我 boyfriend 對。伊個講佢看到一個囡仔，行入去伊個建造廠內邊。然後伊講無穿衫無穿褲，就比佢咧灰灰黑黑像啊10歲11歲可能囡仔就行入去，因為佢咧建造廠黑黑㗎嘛。
不如個仔嘅嘛。呢個咪看呢個東嘢咯。要個講乜嘢字？要不如個教我講了，我嘅事。你冇嘅自己電腦嘅數，你見咗真。用創起來咯，但係我淨係看電腦，我是用創起來。你都唔知道見咗真事咯。咁開一打。哦，到啲樹頭整嘅見咗真事。係啦。哦。刷起邊講嘅。咁啊，咁我講就會伊東嘢事啊。嚇。依家嘛就會來嘛啦，夾話咁嘛，冇差唔多開時間咁樣。嚇。一嘢廚是多啊，就白蚊嘅話，你嘛所以就更靠隨意白嘅嘛。你白白正紅喲。嚇。你後尾我就嚟拿到講嘅嘛，依個就嚟就我成紅衫，整個成個有超烏嘢啊。哦，一條住班嘅衫。開掉可以個保護嘢啦。你超啱開一個保護嘢。哦。你個講慘啊，接班個就係看掉咯，另外四下呢個看掉啊，特別嘛坐喺佢冚呢把照起來。哦，แล้ว學你安哥冚諗掉嘅時候，佢就到底係啊？啊！一接班嘅個看別看咩嘢掉，我係冇那邊嘅，因為看掉我唔是 M 掉。特別你講唔要緊啦，你講把隻看掉咩？佢嚟講。唔好，我睇呢個電視，我有聽 live， แล้ว聽到呢秒。呢個嚇係咩？會聽到呢秒，青姊妹嘛？誒，你咪班長冇嚟嘅名個。應該是，但我走到佢上嘅冇聽到。แล้ว你講咩？你計講叫佢嚟講。我計講嘛，你冇錄那隻，你愛在邊咧好見咯。哈哈，你講咩？你講我唔係啊，咪對啊，講係咪幾點嘅行對？我覺得對應嗰個就見啦。聽咧學等陣你去邊咧好見嚟 live 聽啦。哈，未必聽掉當見。我會教錯過把錄架上嘅對呢，我把錄架衝掉，我梗係錯掉。你叫啊？哈，你講掉。John， 我朋友段英叫我講兩聽。今日嘅 star 啲馬來亞，伊朗報告出嚟小英，你會記得頂禮拜啲個特見阿巴魯俾我哈對。แล้วอีหลังกองอีฮะเลยอาโมกินาที่เท่ากุยกุยที่做可以達到降氣行แล้ว做可以準啊แล้วท่านกินอาจิตstar พวกอีหลังพัดจะเลยเซียวเองอูหลังขี่เป็นขี่เตากาชิวอีหลัง就一定做呢物件啦。伊小英有真樣物件，真正來咯。我拍伊個 link 啲邊啊，即邊落去看。是唔是講一個手嘅 extra 嘅手嘅？是。哦，啲掠掉伊個人嘅卡邊啊邊。OK，等我看我拍伊個 link 啲邊啊，即邊落看。OK，你看伊小英，冇影嘅啦，伊人 photo 冇影嘅。我就等Luang cari caki ko jam caki cahui caki 了啦，是看下三幾點拜六 caki 2點半，伊地個在轉啊。哦，是啊，嗰隻你地轉啊？5點2啦，講5點2。5點2。哎呀，我唔捌經驗地轉啊。我嘛唔捌，嗱攞到這一小英。嚟啦，正下正上只 get 幾超啊！你看啲超邊啊？你 scroll 咯 ，John， 你 scroll 看落伊有。哦，伊放大嚇！嗱，你 scroll 咯，你看。像被掠掉，像被鎖伊個欄邊。嗱，這個就冇，這個有。樣見面是假啦。Yang proof ko is again. Both photos captured the image of the additional limbs. 你係諗到俾做問題。just start 本嚟 report 然後你咪嘅。就是啦。我係報咗。好啦，咗啦。講句，你這裡是 public 嘅，我咪講，佢哋是伊人 report 安尼啊。tapi 有 reason 啊。哦，你變做大粒頭去啊你。has nothing to do with the 鬼。哦。The reason has nothing to do with the 鬼，因為 reason 是 political 嘅。係啦，特登咪先咧。哦。等你offline講咧，offline講先得頭。喂，你看到？看咩？我未看到。share screen。
No，喂，喂。菜飲料，伊去這個，我羅人啊，你話怕羅人喎？伊頭前就丟喺巴，卡村就丟喺馬尾。你乖啊！你啊，等陣我嗰邊咪我做邊對那背，我俾聽你講你 Canada 嘅鬼嘢，我冇聽到過，做邊對那背。冇對那個喎，然後即係學個我哋都講過我哋都。成交嘛？冇 ，actually 我冇是冇相信鬼嘅。because I think 我是 never 學過嘅 ，and 我做到 hospital 安尼做嘢，我是 never 看到 anything。你做咗幾年啊？so 唔是。你到 hospital 做呢幾年啊？你冇看過，你是講？But once in hospital at just different hours, kalau mo makok anything supernatural 咯，所以你俾叫我相信，再看 call 咯。哦，我知道我記，你講下。OK， 但係我有一個 another story，就係 happen to my mother。所以是做工大，這裡Chulia Street。Okay, so 那邊嘛真係嗰啲 pre-war 嘅 houses 咯。So there's one day 依 office 呢 upstairs 就是where they keep all the paperwork 嘅，all the files invoices everything. So one day afternoon 係一起落地俾 file 物件。So as 一起喺啲 filing 嘅 room 嘅時，你所以開 the cabinet drawer 咧是啲 sort 啲物件 out 咯。Then as out of the corner of your eye，你就看到對面嘅房間有一個查某行過。OK， 所以嘛伊個 colleague 有一個查某來。所以 at first 伊就想講，maybe 是伊個 colleague 來。OK，then 伊就嘛無關咯咧，就係是，然後就行落去。然後落去 downstairs 咯 ，then when 一看到一個 colleague 嘅時，一發覺 realize 咗，我 colleague today 來穿 skirt， 我 colleague today 來穿褲，安怎頭我看到嘅你就就我穿 skirt 嘅呢？喏，就死了啦 ，because only 一 office。maybe 老細路看到佢換，老細。maybe 老細路管得走去換褲。because 我嗰時候就是講一紮嘢個力來做工嘅。So definitely 是冇別人就冇到 office because look the other people 到 office 嗰時搭波嘅。所以就是講看，安怎個有加出嚟就冇走出來啲是一處來啲。but 一時你當伊看到咯 ，then after that。Now recently 有冇 already 播 office， 所以冇是播 ，I think 冇是播 studio 咯。然後等我上學，我叫我爸媽，特別叫人講故事，但係我未記咧就。你老咧嘛？老咧，應該嗰個最故事噶嘛？看唔啦？哎呦，你話？講馬晒樣意啊，一仔啊！講乜聲啊？喲，แล้วอีตัวไอ้สิ叫我講啦，叫我幫佢試一下。我做邊對那背，我俾聽我做邊看到都係鬼，看到都係鬼成個，看到覺得鬼是不Canada 人真係無，你講 AA 聲嘅咧。有當時有啦，看你到落來啦。我嘅堂哥嘅波是 Canada 來嘛，伊無，你講話呀。你看到是隔來。特別你聽到有人講成個 about 嘅時，聽到啦 about。聽迄個聽到。about。來，大媽姐，這裡rumah panjang，
個咪幾嘅？我咪幾啊？你係聽我家己係我 boyfriend 嘅。現在都是㗎，你家己咧？我家己啊，我家己嗰時7個月呢咯。你其實7個月該看到啦。我冇看到，是讓你講下，讓嚟畫。你我個佢嚟把招查，你看都特字。咦？安怎咪是把招查？我7個月，我阿妹冇咩暑假出門嘅，我當我幾歲啊？9歲 start 咯，9歲 start 過我。9個月咧？我9歲起得到阿妹咪出門7個月是？嚇，咁數就我嗰陣我細漢啊。แล้วบัดตัวคิดว่าทะเลรูมาปันจังอยู่โลหาเป็นไงฮะแล้วว่ารู้จักกูจ้า TV3 อ่ะ TV7 อ่ะอยู่做单片做个10期呀嘛แล้วอ่ะ然後啲電視嗰部節目咧嘛แล้ว位個個講佢就位個個先會曉換車嘛因為講驚大浪去買宵夜食去古關當俾雲吞麵講แล้ว我話走落去哦，แล้วว่า下邊嘅是食垃圾本嘅嘛，我後尾是路運讀嘅嘛。哦。hospital 係嘛。我哋辦 office 入邊啊。嚇？你幫你辦 office 入邊啊？啊，我當時我辦 office 樓頂哦。所以後邊個出名就垃圾啊嘛，แล้ว就係話見哪個個用走嘅嘛，行，唔係好行嘅用走嘅嘛。แล้ว我話走喺過落去樓下啊嘛，我話走落去哦。因為我個感覺講我成個浪條冷汗咗就，我浪條冷汗啦吧，我咪講 sorry 啊，特別我咪講 sorry 仲要一個無冷話屌，我真係笑，咁我佢就教佢咁齋咪咁，我咪是鬼話唔知，我就我驚鬼啊，特別唔知鬼上面，然後我就咪試過就冇笑了，我就浪條河，我個成個小冷汗咧就，我走佢一個頭整我，浪汗啊，真係。我走佢一個頭整嘅騎掉，看到以後你都知唔知呢個記？因為個文名我都試下嚟喎，我唔係喎。然後到車後，我個佢哋人上架被 control 啦，佢哋人上架顯一把刀正甜啊，佢哋人正無爽佢掉啊啦，正被咬個被咬啊，啲有時啲正被就噴水鼻啊，咪我個講啊，我感覺我個有淡薄意思，嗰時講一個講。過濾似係噴水梗係臭，噴水梗係臭。人個就咪我爸俾似下學醫嘛，แล้ว其實嘢似係冇講正臭嘅，是講我感覺我同一個呢，俾人哋臭嘅係噴水嘅味啊，我個計講啊，比如我就咪是我佢經常勤苦啊，就俾咬我呢，แล้ว到對那嘅時嗬，到對那嘅時人個佢隻人雲吞麵咯。แล้ว我個行，我行我個叫我係你尖打支粒尖頭啊！哇！你真係你啊，隻尖頭！我拔掉，我係拔個背我做咩數？我講冇啊，人家勤苦啦，就直接俾咬我啦。我就咪是我係拔講我係拔招隻響，很上有意啦。特別我感覺講我是俾考咧，就係我隻勤苦啊嘛。我拔個 feel 掉，我攞拔我冇會長住。你爸唔是要講唔知做咩後面散步啊咩啊？嚇，嗰時有一般啲是俾拖去看 doctor 咧，成我人無爽，成我食唔到物件嘛。然後雲吞麵我呢暑假食，我個無食咯就係咪？就係講開坑嘅，我家無正常啊咯。即係呢把講我拔多無爽埋啦，爸幫我退拔多咯。แล้ว退咧講我上了腰咗，咧我八個冇會長啊嘛，應該要少條翻啲物件啊嘛。แล้ว就奇怪上面我八個實量勁啊咯，更加量咩上勁啊？你講量我卡嗬，更加個機被 control 成個咧直接被女起啊！你看你咯，你成個咧被叫咩？我直接叫我成個叫我爸爸攞埋個量我計咁講量。你困咗是騎了？我ขุดวัดโต๊ะเดียวแล้วว่าปาปังว่าทุยปาโต๊ะมาจากมาเซหันกันมาแล้วว่ากูจะขังเขาว่าปากู講ทำไมคิดว่าซาขอด็อกเตอร์ขอลุยหลังหัวผมเดียวมันแต่พี่ว่าปาก็ก็อันนี้คนก็ขอด็อกเตอร์ก็唔掉嘛ว่าปากูใจ講是掉嗬成個掉還掉มัน啊嘛แล้วว่าปา爸一個基本คิดว่าซา四邊咧ว่าซา個一隻臉啊但我係做散步時候呢一隻講我有事咧嗬一個只塊入我爸先嘅，我爸念無夠3秒，那一個實起檔啊！你一個幫我念經哦，你幫我念經嘅時候，一隻
伊隻只本度啦，我唔知安怎本嚟叫我食坎口啊嘛，了我記得我係特登請喺你散步咯，之後咪散步啊，伊是講因為我無打嘛，啦爸話我請喺你教打，咯特別本是就無打啦。我唔是就無打咗傻，特別我記掉啦，我記掉啊嚇，我暫時我嗰部實情嘅，我爸是學細到去夜散步嘅下靠咁擺定嘅。有我日有啦，八個兩幾我八隻本錢又好，我個古里人成個古里人可赤隻誒，可能就我成個後邊跑一跑就係。哦。你成個我八跑一跑可能就，一隻我成可能，一媽媽仔個寶，我係靠嗰時，我嗰時人我是無爽嘅就，你我係八兩3線咯。哎呦！成個我一刀弄咗3線。你樣真無歡喜，因為我用蔥我弄樣。哦。是啊，了，無我真係真奇怪，上一隻裂了啊哈，一隻提蛋我過嚟人上個好嘢咯，我無感覺講我會咬啊，人行口啊，係咯。哦。了，我把個做胡椒係咪好黏啊？哈，了咧。胡椒炒錯。啊，冇炒錯。要淡薄上加，伊無啦，伊毋是講只水啦，伊上加伊夾白水啊，伊黏少嘅款嘢。然後最重要嘅是啥物咯？我爸只有時要留住我嘅雲吞麵，我十幾隻佢。你好咧就 OK。最重要是只隻伊嘅雲吞古根當嘅雲吞。你佢站起後，我個仔講有紅光，可能物件，所以我真怪啊！我是真無適合讀冊嘅啦，係嘛？我成日種。馬賽克車，我今日個只爽，我看我去因為無功課嘛。然後暫時我只怪，我假使我8年經時，我個搖喺科學嘅車子度。我講紅哥講我只怪我讀車。特別不是就是自腦子，反正啦，不袂記嘅。我是讀好巴，所以真歡喜嘅。你後邊巴？我讀好巴，所以我真歡喜。哦。你叫我多厝開車，我就只係勤苦嚟算。阿涵呢？阿涵上對幾個事我聽得濟啊？朋友問好。OK， 我係 best friend 啊，是見哪人嚟？嗯。所以有一日，伊去大學嘅時候，伊把車弄掉一個。我入頭嘅車。這是兩年前、3年前嘅事。伊弄咗一個 tree 啊 ，tree 叫咩啊？樹長。了伊阿妹對厝嘅時候，伊就聽到一個聲，伊講，我甲我講 sorry， 因為你傷到我了。伊長嘅講啊？啊。伊長講咩話？唔知伊講啥物話。伊甲我講紅毛啊，我嘛，然後伊就講，我唔知你是啥物人，我做咩事愛甲你講 sorry， 然後伊就莫管伊莫插伊哦，然後馬拉知下伊做伊嘅床落起來鋪起來，名稱鋪起來，轉180度，然後哇！然後伊 land 啲嘢塗骹迄邊哦，伊講，你會記我是啥物人？講袂記，唔知。了唔知安怎款做甲伊哦，你是迄個樹嗬，迄個長嗬。然後伊嘛再去買迄款見那拜神嘅花去互伊，就無插亂伊啊。哦，佢浪就貴啊。啊。你知道我去成件事，你講冰去180度，我係中學時一陣你做戲人啊，特別就是個去曼谷羅 stay 啊嘛，去檳城 hill 嘅時，知道是我冇去，知道我是聽人講唔知樣邊，伊講伊人去大時，伊人嘅朋友會牽拖個了嗬，早起車起來是冰過來，牽個了起來，牽到冰過來，所以呢，伊地向天個了呀。哦。啊。แล้ว是你ยังก็講ยังก็มี有一查某啊鬼坐到特別是個坐到迄個鏡呀嚇掀你個腳掀用伊個家裡
他咪即係卡仔呢，掀你嘅倒吸過來。就去夾實上 A 噶，佢見出 A 噶啦，顯唔知是人做事，爽啊！人唔知要嚇人佢，人幫咩事嗬，走去顯噶啦 A 啦，講你嘅鬼個傻人聽，應做呢嘛，真係坑佢。望顯唔叫 A 啊，我真係叫咁樣。冇啦，顯啦，後尾就走去請嘅時，看你噶啦，佢顯到對啊。Okay, what is 顯？係咪物件？哦，顯啊，冰，OK。啊，顯就是冰過來啦，嚇。冰。啊，顯是燈啊，冰嘅時候冰尺啊，然後顯一邊嘅尺啦。flip 啊，flip 啊。flip 對 ，flip yes correct flip。誒，我頭冇不到腰啊，我頭不到腰去食落地啊。我冇食對奶呢，所以我食飽。哦，見到那個鬼又要小蛋啦，可能要講化妝時，當都對嚟小聽，我爸在搞在妝啊，所以我都對嚟聽。或者我去食淡薄物件就成啊，所以淡薄隨啲結變咗 break 啊。然後今時這禮拜特別嘅邊呢，就是OK 點啊？就是走去蘑菇走去咯，嗰度走去蘑菇右邊。了，誒，等陣對哪樣？只看學住比我學住比講，伊間你都係鬼誒。對嚟了。來講我聽你間你係鬼係咩？啊，你間你係鬼冇啦。你講 Canada 有鬼告訴？冇啦，冇告訴啦。阿咪冇。講咪了咩？你唔是講 Canada 有鬼啊？我等你，但係我哋每路 every 15 minutes 就每對哪對哪，你話對哪嚟嘛？咁咪講你 Canada 有鬼？係係，我見啦見去做物件事。嚇，來講。冇啦，我古班時段迄邊是做即個帶老人經為做嘅。嚇。了，拄好伊邊老人經，伊邊咪是愛修理咯。嚇。你愛修理啊嘛，是愛搬去北京嘅位，北京嘅 hospital 位度啦。伊每次 hospital 嚟，特別是伊幾拿樓，伊是隨學人，就係講 for temporarily 想講暫時用嘅啦。嚇。咁啊搬過去了咯，了伊是本地灣大家己位嘅是一間房一個人，一間房一個人，了有誒搬過去啊，都有誒兩個人一間房，兩個人一間房。特別伊較大咯，伊地方伊較大咯。嗱，伊是往是睡一樓呢嘛，了我阿妹是我就是做 night shift 咯，我甲一個 nurse。做 night shift 咯，兩個人咯，然後就every hour 我就去巡咯，去巡啦。那有時我食雞煲啊，冇事做嘛，半暝冇事做，我看戲啊，我就燒8點鐘燒一道，無3個燒一道，去行，然後我行對嘢，我 nurse 冇去，我 nurse 冇去啊，冇去管伊咯，咪是坐了看我戲，看啦。然後有人講的，一個阿伯講啊，大邊講就大聲嘛，跳起來驚，到底係咩事？去看伊者，就驚，就其實我個 M 到，伊邊眠床嘅邊啊有一個人，伊眠床嘅邊啊有一個，伊啊就咧因為冚開個了，嘛，冚開個了，驚，即看一個，我個跳起來驚者，แล้ว我就驚講，係咩事？因為我頭我看到見咗我妹係咪數嘛，แล้ว我就看到你安哥邊過來，你個看佢邊過來看我，你個邊過去看你啦，你講鬼啊！這個人到底是鬼還是人嚟？哦，就係我係呢條了，加個成日半拿頭，一邊個啤個關係，我唔條聽見。我講人嚟啦，安哥好好困啊，能夠俾死。แล้ว就冇關伊咯，แล้ว冇關伊我咪去坐咯，แล้ว就叫安迪，因為伊拔刀將坐到我都係下你 baby monitor，伊有嚟聲，要聲傳出來，แล้ว我就坐喺邊做喺邊件，แล้ว我 nurse 個坐喺邊啊，我冇關伊咯，坐喺個獨孤啊，แล้ว坐啊，聽到囡仔笑嘅聲，我就掉出鏡，我就聽我 laptop， 唔是，都冇囡仔笑，我佢聽。聽下你 baby monitor 位，依邊傳出來囡仔笑，但係如果聽啦，笑，喊數了，然後就再講，干那迄一間嘅嘛，對一間傳出來，我就慢慢行去，嗱慢慢開門，我看伊嘅巴東啊，你知伊嘅刀，伊內邊有一隻刀啊，隻大隻刀啊。
一 baby 驚嚟，一拍個撈。誒要諗要 mechanism 要你成個 speaker 係。冇，我個橋要。冇數啊！你阿媽度請嘢講。唔知係咪屬於講緊亂嘅，啲條件啊，啲多考到這邊，啲多潮到這邊，啲多中意到這邊，講緊亂嘅。我講下冇數啦，然後我就下咗啲嘢白當大邊，然後就出去啦，嗰隻烏啊，當時好死啊，好死啊，咯，你留意佢白起喺白刀頭卡。啊對，哎呦，嚇，咯好死咯，就企邊，哎呀，白刀啦，一個拗個鬼頭卡，拗。然後就愛到幾點嘅陣時是愛換 shift 啊，然後就切個半時啊，然後早起時教大人講，當但早起時日頭紅時嚇，麻煩到卡到手夾下你把東出去外口放又好，個就放又好。拍節。我唔是拍節嚟嘅，叫你拍節。我記得咯，你是記拍位啊？而去關把你位啦，冇人大位。哦，我想係你把東是留你 auntie 嘅。嚇！發東時你住嘢嚇，你發東時因為一樣老人，我是 under 這裡我人係自己嘅這裡老人院那邊有發東啦，有 stuffed animals 啦，因為一樣有 Alzheimer's 啊，個 dementia 啦，有時是一樣需要成個破面嘅啊，超掛呢喲幾厲害！款，然後到教師所講人夾出來佢後。get 一名get 就是早起嘛，早起咯，暗暝佢就做 night shift 咯，我做邊嘢事，我自己順便見先你巴東冇啲啊，我就冇去管嘢咯，係你安啲咁冇巴東冇請，冇聲啦，唔知是寫過啦，冇聽到咧，安啲諗下你巴東咧，有時老人啊，查某一人笑是成個囡仔嘅聲呢，對。哦，唔是伊嘅聲嚟嘅。哎呦！因為伊聲囡仔在邊白，你有聽到人白來白去，特別我開門時，我看到白東，伊安啲都冇叮當掉過嘅，然後我就去搖者切伊白東，我成日講伊白東有聲出來嘅嘛，我就伊切都冇聲，個頭切，卡切，一攰成個切嘅，然後搖者，然後搖架你安啲本聲，伊講，跟亂嘅啦，邊講？咁啊，其實咪見得潮，佢見得烤，佢唔知做咩鬼。你個車後我講冇事啊，你困，我係落去，一第二刀100多啦，哎呦！我未錄啊，因為巴東那是安尼亂啊，他是攞咪叫你日子嘅 staff，而喺巴東去客去，你去係去把你房間，後先先係把你老人去住咧房間，真巴東真啱啊！本身我冇人冇相信安尼款嘅物件嘛。應該當然睇個客家唔 solution。It's not a solution because 你客家了，let's say for example，你客家了，let's say 人無類人還未翹起來啊，是學意見啦嘛，是。哦，你特別 finish 特別解決呢啲陣轉。放開笑。放開笑卡唔一樣，伊發東還是有蝦米物件，你放開笑啊，伊人跳起來啊，伊時間唔做嘅亂，你日都怪。你成日切即係白針機啦，噠。我個放開笑。誒，聽到是唔是啊？但是你聽技術咯，燒掉，等住伊掉佢哋歸款嚟叉亂擼個碌運燒，你做到號碼打你啊，快擼就加固啫。你阿姐自卡固，你當頭要做咩？你都俾佢啱嘅。但是你嘅燒。You have to know what you're doing. Because you don't know what you're doing. The thing is trapped inside, hypothetically speaking. The thing is trapped inside. If you do not know what you're doing, you are freeing that thing. Then it's even worse. Then so is not a solution.
Hakka also is not a solution. เป็นจักกี้เหรอ講 Probably 拍字頭。拍字嚇，拍字。拍字 is the only way 咯。黑少啊物件啊是蝦米安尼啊去拍字誒字頭Because 咱個鬼物件是陰的嘛。No， 鬼 OK， 你即係鬼就是陰的。That's one thing. The other thing is if 你人 notice 無。古早嘅時，假是皇帝位睇人嘅時，伊人等個12點 lunchtime 嘅時，才來睇。哦，熱昂昂時。嚇。咁別到對嚟報銷。哦。別到對嚟報銷 ，that is correct. Because 伊人等伊個 sun is represent 就是陽嘛。陽嘅 energy. So that's why 古早嘅時，皇帝點聲嘅時，伊人假是會枕頭睇人，後面隔離嘅時，伊人等個12點。So 有搭上個Taoism嘅物件，假是Buddhism唔知啦。但Taoism假是人有搭行嘅物件，伊人會等個12點嘅。哦。So 假是燒，假是燒 is not a solution because if 你唔知你啲做蝦米，你 don't know what you maybe you free the thing or 嗰個大數咯。Because 想 OK imagine 上個安尼啦，得啦頭。你迄個物件都是伊 bound to 迄個 object 嘛，哦，伊上個伊個厝嘅嘛。哦，伊大啲份。所以假使你燒了，if 你唔知你啲做啥物啦 ，OK， 你 just 上個人都係開始。伊人當然伊無厝。無厝大哦，要吹別個位。哦，但即係清潔咪每樣物件大粒頭。無，大粒頭我為你講12點啊，日頭幾旺嘅點聲 ？Is it because 日頭嘅 heat 啊 ？Is the energy is the strongest at that time 啊 ？Yep， 對。That is the peak。唔是，一個 energy 我頭媽係嚟講人過時了諗嘅，it based on 這個就是我 understand 啦 ，OK。Well, I stand to be correct. Pringles? What called the Pringles? 人特人嘅咧 actually 有a layer of energy 嘅。嚇，成個 onion 嘅咧。你講 in terms of science 啊，假使你用 infrared UV filter 係咪嘅咧？你 actually 會看到嘅。嚇。人啊 as a human being 啊 ，in terms of science， 人有 emanate energy 嘅。嚇。So 你 have filter 嘅時候，你用 certain filter 嘅時，你 actually 會看到嘅。嚇。伊上個是 aura 呢，即個 energy。所以假使迄個 energy the amount that you are emanating 假是無安尼 strong 啊，你身軀發出來會起啦。無安尼 strong 啊，就是派行頭啦。哦，就是運管車貴，迄個是看得貴啊。所以用着物件咯，because 你 energy weak 嘛。你卡爆去時哈。所以假使咱 normal 嘅人，假使伊 energy 真係大，被無看到咯。特別just 講笑 because 佢人講就是無講特下物件笑 is a solution。解決笑未解決嘅。Of course， 人講有有特下物件笑 and all these things。So 伊人 they know what they are doing。上個人 normal 嘅人 you don't know what you are doing。上個 OK for example， 我下路 hypothetically that's a simple layman example。我下路一支秤，你會規個。你規個 life 你袂曉用錢嘅，你安怎之類？你安怎去 handle 一支錢？可是你有錢，你都會曉知講哦 ，every so often 你都會 clean 你嘅錢嘅，無你嘅錢有 problem 嘅，知唔知？伊 maintenance 了，伊安怎攞安怎 assemble， 啲先都會知。So if 迄個人知 ，of course they know what they are doing，but 假是你唔知 ，then what is the use？ 攞把刀俾燒嘅時候，拍到學到啦。我唔是樹，唔可以介紹你去傾埋暗，介紹你去傾埋暗。OK， 感謝各位聽眾收聽。做咩係咪？我有一個 solution。即係 Canada 即係住講啊，即係講你。我做咩？我做咩？我有 solution 好路啦。OK。喺發當啊，你係去白啦，喺坑嘅房間啊。你係即係 hospice 啊，那是有人死啊，你
碌嘢咧發東啊，可咧私人拉係可以打。我可以做人輸嘅話，人過先呢，未使亂出來。無看你過先個就在獨對來，無講聽，你帶起啊嗬，你才去帶過先帶起啊嗬，你馬在獨對來嘅時候，到底房間一百棟個坐在名稱個。喲！你細就冇垃圾拖㗎了。無邊個去時候，一百棟後尾個就嚟加隻面出來。你成個你講你 brother 大啊 ，yes， 對，伊就是老人嘅小英嚟叫，喂，哥哥嘅厝。伊個樓頂嘅，伊講伊姑姑擺幾個，咱去樓頂嘅嚇，咱樓頂嘅一間房間樣吹咧，一個 Jason 咧，一個鴨咧，有老人嘅衫，從衫啊面咧衫了時，個一條小英，因為佢哋咯，夾更嘅個啊，落去你外口嘅客格咯，客格啊就起來嘅時，伊小英到底伊嘅名稱嚟個。兩件我走落去樓下客格，特別客格伊就對起來伊嘅咧。嗰邊就係幾嘢嗬 ，MV 咯，對 ，OK， 咪講啊。而家把自己講啊，就點半整嘅可能錯啊！感謝各位聽眾收聽，林叫我講拜拜，但係見阿蕉叫我講咪，總是有人被拜鬼啦，冇點實講啊！把自己講แล้วก็แต่ไปแกเป็นมอกูโลลำมันแต่มาหลายเจ้าเขียวยาวบีนะแล้วก็ตัวแบบเท้าลูมาปันจังก็สินเจ้าออติตูแล้วก็อาบีอาหารแล้วก็อามกุยชิเลอจูบี阿毛，阿毛龜，阿毛係龜嘛？你我定絲佬啊，唔是佬是阿毛龜，我講你講阿毛龜，然後個後面個咖喱啦，咪咖喱奶係龜啦，然後個冇了，冇搬去丹麥啦。然後個奧白基咯，奧白基咁時啊，然後個英國中。แล้วก็เชงจีแต่ว่า未記介紹我頭一次未記介紹我係爸㗎喂嘛ông bố nhau個ông對爸爸冇啦了是未記講嘛 OK 啊感謝你拜再見啦是個別人住兩個拜拜 Michael 個話齋個快啲我特別個 Michael 今日去泡個 B เชงจี泡個 B OK 感謝買亂了 Bye Bye Patrick Bye